저는 18살 여고생인데요. 저랑 언니는 나이 차이가 좀 나요. 언니가 33살이거든요. 재작년에 언니가 결혼을 했는데 형부가 너무 잘생긴 거예요. 크크크. 언니도 예뻐서 선남선녀라고 막 양쪽에서 좋아하고 저도 잘생긴 형부가 생겨서 너무 좋았어요. 형부도 저 예뻐해주고 맨날 맛있는 거 사주시고 우리 엄마 몰래 용돈도 두둑히 주시고 진짜 잘해주세요. 근데 한 가지 단점은 이상한 소리를 진짜 크크크. 결혼 전에는 자주 만나지 않아서 몰랐는데 결혼하고 자주 놀러 오시는데 그때마다 미쳐버리겠어요. 어디서부터 말을 해야 할지 모르겠네요. 우선 이 더운 여름 우리 집에 도착하시면 소파에 털썩 앉으시면서 포잉! 이래요. 그리고 우리 엄마가 잠깐 부르시면 일어나시면서 띠용! 하고요. 밥 먹을 때도 미쳐요. 진짜 남들은 쩝쩝쩝 소리가 싫다고 하는데 난 차라리 형부가 쩝쩝 소리만 냈으면 좋겠어요. 깻잎김치를 젓가락으로 잡을 때 잘 안 잡히잖아요. 그때 막 2차! 이러고요. 밥을 숟가락으로 뜰 때 푸! 이래요. 진짜 이거 직접 들으셔야 아는데 크크크크크.